그거 아닙니까? 챔질을 좀 딱 드랙 좀 주고 세게 치세요. 안 걸려. 그거 제대로 안 때렸을 때 쳐서 그래. 이게 샤크리를 계속 치줘야 집어가 돼요. 앞에서 까딱까딱하면 앞에서 본다고 배 앞에서 계속 까딱까딱하면 고기가 잘 안 돼. 뒤에서부터 끌고 오면 앞에 고기는 앞에 고기대로 끌고. 지금 고기가 뜨가 있는데 네. 2m 정도 뜨가 있어. 집도 있고 바닥에도 있고 지치는 고기를. 근데 약간 밑에 게 씨알이 조금만 더도 괜찮아요. 홀링 때문에 가면 지금 벌써 더 가는데. 폴링 때도 잘 먹는데 이번에 폴링 때 네, 그러니까. 오 이거 좀 크다. 어느 건지 말래.
제가 고기 많이 모아놨다 이게 이쪽으로. 그렇네. 우리 와이프랑 안 오면 저 혼자 항상 그 앞에 사는데. 근데 파도가 치는 날은 앞이 많이 깐다그러더라고. 근데 내 말은 그 사도 쉽게 없어. 다음에 혹시 혼자 올렸으면 딱 그 앞에 사면 편해. 근데 어떤 때도 집업발 흡수를 안 받을 때 별로 안 좋습니다. 이거는 막 올라오는데 그것도 조용한데. 근데 오늘 같은 날은. 근데 오늘 우리가 요래서 이게 보통 보면 생기 하시는 분들 앞에 다 저희는 미끼 하는데 이거 못 한다니까. 그래서 내가 우리 회사에 자꾸 낑긴다. 여럿이 오는데 이건 하면 되거든. 오십시오. 같이 놀면 되죠. 재밌는데 막. 그러고 같은 편이 많아야 재밌습니다. 배는. 그리고 편하고. 혼자 낑기게 보이소. 깝깝합니다. 재진 것도 없는데 막 제일 비슷해요. 고기 전부 들어가 있던데. 오늘 한 200~300마리 잡겠는데 물에 차겠는데. 이거 전부 들어가 있어 고기가. 1m 가라사 땡기 문다. 이거 크다 이거. 그러니까 꼭 바닥에만 큰 게 있는 게 아니라 어떤 데는 상층이 더 큰 데가 많아요. 오 나이스. 사이게 한다. 이거 한 1m 가라사가 땡기구만. 제발 뭐. 우리 마누라는 스포를 많이 일어나가 한 집 안 짜리면도 스포 쟁쟁합니다. 그 브레이크 소리가 얼마나 좋아요. 속지 마십시오. 누가 보면 막 오지 잡은 줄 알아요. 오 나이스. 다리 한번 찍읍시다. 사이즈 좋네. 누구나 학생 브레이크를 많이 풀어야 돼. 그냥 자고 잡아도 기분 좋지 거기가. 거기 좀 더 이렇게 있다. 사진 많이 안 찍어버리고 놀리지 말고 와 내가 잡은 게 삼진도 육지가 찍히지 않아. 한 요 체결되나? 한번 해볼게요. 한번 보자.